오늘 저는 아버지의 미소라는 제목으로 하나님의 말씀을 증거하겠습니다. 치치노 호호에미 뚜이다요 못때 미코토바오 치다이테 이기타이 또 모이마스. 아버지의 밝은 웃음을 볼 때에 우리는 행복을 느낍니다. 치치노 호호에미오 미루도끼니 시와세니 나루 또 오모운데스네. 오늘 그런데 본문 말씀에 하나님께서 천지를 창조하시고 심히 좋았더라 이렇게 말씀하시는데, 그것이 바로 웃음을 지으시면서 이 만물을 바라보는 하나님 아버지의 모습일 것입니다. 今日の本文を見ますと、神はお作りになったすべてのものをご覧になって、それは非常に良かった、こうして夕があり朝があったとありますけれども、ご自分が作られたものを見て満足して笑っていらっしゃる姿ではないかなと思います。 아름다운 모습을 보고, 그리고 정말 훌륭한 모습을 보고 인상 쓰고 싫어하는 사람 없을 겁니다. 美しいものを見ながらですね、眉間にしわを寄せる者はいないと思うんです。 해맑은 아이의 얼굴을 보고 얼굴을 찡그리는 사람은 없을 것입니다. 可愛い子供の顔を見ながらですね、眉間にしわを寄せる者はいないと思うんです。 어쩌면 하나님께서는 천지 만물을 창조하시고 그것을 바라보시면서 너무나 좋아서 미소를 띠고 계셨습니다. 神様はご自分がお作りになったものを、すべてのものをご覧になり、それは非常に良かったと思われて、そして微笑んでおられる姿であります。 그것을 심히 좋았더라 이렇게 표현한 것입니다. それを本文では非常に良かったと表現しています。 하나님은 6일 동안 천지를 만드셨습니다. 神様は6日間天地と創造をなさいました。 그리고 6일째 모든 것을 다 완성하셨습니다. そして6日目に完成なさいました。 5일째까지는 그것을 보시면서 좋다 이렇게 말씀하셨고요. 5日目まではそれを見て良かったというふうにありますけれども、 그런데 마지막 6번째 사람 인간을 만드시고 다 완성하신 후에는 너무 좋았다, 심히 좋았다 이렇게 말씀하셨습니다. 5日目まではですね、それを良しとされたとあるんですけれども、6日目だけはですね、人間を作られて非常に良かったと書いておられるんです。 하나님은 우리를 보시면서 오늘날도 너무 좋다 이렇게 말씀하실 줄로 믿습니다. 神様は皆さんをご覧になって今日もですね、非常に良かったとおっしゃっていると思います。 사실 우리 인간의 모습을 볼 때, 죄 있는 인간의 모습을 볼 땐 좋다라고 말씀할 수가 없습니다. もちろんですね、罪のある私たちの姿をですね、見て非常に良かったというふうに言えないではないでしょうか。 그러나 구원받은 백성의 모습을 보시면서 자기 자녀를 삼아 주셨기 때문에 좋다고 말씀하는 줄로 믿습니다. でもですね、救われたこの魂を見ながら自分の子供を見るような心を持って非常に良かったとおっしゃっていると思います。 우리가 일평생 신앙생활을 하면서 하나님의 심판의 얼굴이 아니라 하나님의 기쁨에 하나님의 미소를 바라보면서 사는 저와 여러분 되기를 원합니다. 私たちが信仰生活を送りながらですね、神様今来られたら困ります、裁かれては困りますと神様の目を恐れながら信仰生活をするのではなく、主が来られた時に喜ばれる姿で信仰生活を送りたいと思います。 하나님도 마음이 굉장히 넓으셔서 기뻐하시면 모든 것을 우리에게 다 주십니다. 神様はですね、心が広い方でありますから、私たちが喜んでですね、私たちに良いものを与えてくださろうとしておられます。 민수기 14장 8절에 보니까 하나님께서 여호와께서 우리를 기뻐하시면 적과 꿀이 흐르는 땅 가나안 땅을 우리에게 주시리라 이렇게 말씀하고 있습니다. 民数記の14章8節を見ますと、もし私たちが主の御心にかなえば私たちをあの地に導き入れ、それを私たちにくださるだろうというふうに書いてあります。 가나안 땅은 인생이 가야 할 최고의 종착지, 목적지를 얘기합니다. カナンの地は人生の目的地を言います。 우리의 인생에 있어서 제일 최고의 목적지에 달할 때는 언제냐? 하나님께서 우리를 바라보시며 기뻐하실 때입니다. 私たちの人生の目的地は神様が喜ばれるところに行くことであります。 하나님께서 기뻐하시면 우리에게 모든 것 다 주시는 것입니다. なぜならば神様は私たちを喜ばれるのであれば、私たちの必要なものをすべて与えてくださるからであります。 하나님께서 우리에게 미소를 띄우실 때입니다. 神様が私たちに微笑みをかけてくださる時であります。 그렇다면 언제 하나님께서 우리에게 미소를 띄워 주실까요? じゃあどのような時に神様は私たちに微笑んでくださるんでしょうか。 하나님의 미소를 바라보기 위한 그런 신앙생활이 되었으면 좋겠습니다. 神様が微笑んでくださることを待ち望む信仰生活をしたいと思います。 먼저 우리가 겸손할 때 하나님 기뻐하십니다. まず第一番目に私たちが謙遜にへり下る時に神様は私たちに微笑んでくださいます。 여러분, 하나님께서 천지를 창조하실 때는 그때는 죄가 없었습니다. 神様が天地創造なさった時には世の中には罪がありませんでした。 하나님의 솜씨로 완벽한 작품을 만드신 겁니다. 神様の御手によって完璧な作品を作られたからです。 그것을 보시면서 웃으시면서 너무 좋다 이렇게 말씀하신 겁니다. それを見ながら笑いながらですね、よかったとおっしゃったんです。
그런데 죄 지은 인간 아담과 하와가 타락한 이후로 이 세상은 저주를 받았습니다. でも人間が堕落した後に人は呪われてしまいました。 그리고 성경 어디에도 바라보시면서 그것이 좋다라고 말씀하신 적이 없습니다. 聖書はその罪の罪によって堕落した姿を見ながらよかったというふうに思われた書かれてあるとか一言もありません。 그런데 이 세상의 죄 가운데 있었던 우리들이 회복되어지는 모습, 아버지를 닮아가는 모습, 신앙생활을 하는 모습을 보시면서 그때 기뻐하셨다 이런 말씀이 가끔 나오긴 합니다. でもその人間が堕落した姿ではありますけれども、神の御前にへり下って神の前に戻ってくるときによかったというふうに喜ばれる姿を満たせているところはいくつかあります。 그러므로 사실 우리는 하나님 앞에 자랑할 것이 없습니다. 私たちはですから神様の前で誇ることは何もないんです。 내세울 것이 없습니다. 私たちの心を立てることもできないんです。 그런데 하나님이 이런 나를 보시면서 언제 기뻐해 주십니까? そのように私たち神の前に立つこともできない私たち人間が神様に喜ばれる時というのはいつなんでしょうか。 하나님 나는 부족한 자입니다. 神様私は足りないんです。 하나님 나는 연약합니다. 私は弱いんです。 하나님 나는 죄인입니다. 私は罪が多いんです。 하고 주님 앞에 내가 낮아질 때 하나님 우리를 보시면서 기뻐하시는 そのよう 겁니다. な私たちが神様の前に低くなるとき、へり下るときに神様は喜んでくださいます。 신명기 7장 7절에 보니까요. 新明記の7章7節を見ますと、 하나님은 이스라엘을 기뻐하셨는데 왜 기뻐하셨냐면 神様がイスラエルを喜ばれたんですけど、なぜかと言いますと、 그들이 큰 민족이었기 때문에 기뻐한 것이 아니라 그들이 작은 민족이었기 때문에 기뻐했다고 기록되어 있습니다. 主があなた方を恋したってあなた方を選ばれたのは、あなた方がどの民よりも数が多かったからではなく、事実あなた方はすべての国の民の中で最も数が少なかったとあります。 다른 민족보다도 작은 민족이었기 때문에 그것을 보고서 기뻐하셨다고 얘기하고 있습니다. 神様はその人数が多かったから愛したのではないとおっしゃっています。 사실 큰 나라, 큰 민족은 뭐냐면 거만해지기가 쉽습니다. 実際ですね、大きな国というのは傲慢になりやすいんです。 하나님이 없다고 생각하게 됩니다. 自分の力でこれをやった、私は神様の力必要ないと思いがちなのであります。 그런데 이스라엘은 작은 민족이었습니다. でもイスラエルは数が少なかったんです。 그래서 하나님을 붙들 수밖에 없었습니다. ですから神に頼るしかなかったんです。 주변에 큰 나라들이 있기 때문에 살아남기가 힘들었습니다. 周辺国家が非常に大きかったので、強かったので、 그래서 하나님을 붙들 수밖에 ですか 없었습니다. ら神様を頼るしかできなかったんです。 그런 이런 작은 민족을 하나님 사랑해 주 기뻐하셨다고 말씀합니다. そのように数が少なかったイスラエル民族でありながら神様はそれを喜んでおられました。 하나님 나는 돈이 많은 부자입니다. 하나님 기뻐하시지 않습니다. 神様私はお金持ちですと言っても神様は喜ばれません。 하나님 앞에 겸손한 자는 하나님 기뻐하신 줄로 믿습니다. お金持ちであってもその心が貧しいもの、低くなっているものを神様は喜ばれます。 성경에 겸손으로 유명한 사람 하면 다윗을 빼놓을 수가 없습니다. 聖書の中で謙遜な人といえばダビデの他にないと思います。 다윗은 너무나 겸손한 ダビデは 사람이었습니다. 非常にへりくだった人でありま 하나님 した。 앞에서 자기는 벌벗은 사람이 되어도 괜찮다고 생각한 사람입니다. 神様の前で私は裸で踊っても恥ずかしくないと思うような人でありました。 이스라엘은 한때 법궤가 블레셋에게 빼앗겼던 적이 있었습니다. イスラエルは一時ですね、神様の契約の箱と言われるものがですね、ペリシテ人、敵の手に渡っていた時期がありました。 하나님의 은혜로 그 법궤가 예루살렘으로 돌아오게 됩니다. 神様の恵みによってその契約の箱はエルサレムに戻されるんですけれども、 그 법궤가 다윗성으로 돌아올 때 다윗은 얼마나 기뻐했는지 모릅니다. そのダビデの城であったエルサレムに戻ってくるとき、契約の箱戻ってくるとき、ダビデは非常に喜んだんです。 그것이 들어올 때 막 덩실덩실 막 춤을 췄습니다. それがもう戻ってくるだけですね、もう裸になって踊り狂ったわけです。 그래서 너무 열심히 춤을 췄는데 글쎄 바지꼬랑이가 쑥 내려가 버렸습니다. あまりにもですね、一生懸命夢中になって踊りましたので、自分のズボンが下がるのもわからなかったんです。 옛날에 이스라엘의 그 옷들은요 한 장으로 되어 있어서 위에 이렇게 뒤집어 쓰면 이렇게 탁 이렇게 걸쳐지는 옷이었습니다. 昔のイスラエルの衣装はですね、上から一枚で覆うような形になっていました。 그래서 이렇게 춤을 추면 이게 벗겨진다는 것은 몸이 싹 다 보인다는 겁니다. ですからズボンが下がったというふうに言ったとしてでもですね、一枚の服でできていますので、真っ裸になったと言ってもいいでしょう。 그것을 보고 사울의 딸은 아이고 왕이 주책이야 막 찌찌찌찌 이렇게 거렸습니다. そしてですね、王様なのでなんだ恥ずかしい姿はと笑う人もいたわけです。 그래서 하나님은 그 여인에게 일평생 애를 못 낳게 한다고 그렇게 それ 말씀하셨습니다. を見て笑った神様喜んで笑っている人ですね、女性だったんですけれども、この人に向かって神様はあなたはそのような人をバカにしたの笑ったんだ、それは恥ずかしいことだということで、神様が一生子供を産めない体にしてしまいました。 다윗은 벌거벗어도 하나님 앞에
미천한 자가 되어도 자기는 기쁘다고 말했습니다. 神様の前でもう喜びのあまり裸になっても私は神様を喜ぶというふうにダビデは告白しました。 그런 겸손한 자를 하나님도 인정해 주십니다. そのように心がへり下っているものを神様は認めてくださいます。 성경은 다윗에게 말하기를 하나님께서 그를 마음에 합한 왕이다 하고 이렇게 말씀해 주셨습니다. 聖書にはですね、ダビデは神の御心にかなった王であるというふうに記録されています。 그가 완벽한 것은 아닙니다. 彼が完璧な人だったからじゃないんです。 그도 죄를 지었습니다. 彼も大きな罪を犯したんです。 그러나 그가 하나님께 인정받은 것은 하나님께 겸손한 자였기 때문에 그렇습니다. 彼が人格が素晴らしかったからではなく、神の前にへり下った人であったから神様が認めてくださったのであります。 여러분 하나님께 겸손한 자 되시기를 바랍니다. 皆さん、神様の前で謙遜な人になりましょ 하나님은 정직한 자를 기뻐하십니다. う。そして神様は正直な人を喜んでくださいます。 하나님께서 우리의 마음을 감찰하시고 정직을 기뻐하시는 줄 내가 아나이다 이렇게 기록되어 있습니다. 神様は私の心をご覧になって正直であることを喜んでくださるんです。 정직하다는 것은 비뚤어지지 않았다는 것입니다. 正直なということは曲がってないということです。 일본어는 스그나이또 이렇게 기록돼요. 心のすぐな人というふうに聖書には書いてあります。 삐뚤어지지 않은 사람, 曲がっていない人、 자기의 마음을 그냥 하나님께 보이는 사람. 自分の心を素直に神様の前に申し上げることを意味します。 우리는 하나님께 자기 마음을 보일 때 자기의 유리한 점, 좋은 점 이런 것을 얘기할 때 부담이 안 갑니다. 神様にですね、お祈りするとき、自分のことを申し上げるときですね、自分の不利にならないこと、自分のプラスになることは申し上げやすいかもしれません。 제일 말하기 힘든 건 자기의 콤플렉스, 부족한 것, 죄 이런 것 말하기가 힘듭니다. これを神様に祈るとき、自分の足りないところだとか、コンプレックスだとか、自分のまして罪などは神様に言いにくいものではないでしょうか。 그러면 정직하다는 것은 내 마음을 곧바로 하나님께 보여준다는 것은 자기의 모든 것을 다 내어놓은 것을 얘기합니다. 心のすぐなものというのはですね、自分の心の中にあるいいものも悪いものもすべて神様に打ち明ける人のことを言います。 여러분들의 마음을 하나님께 그냥 내어 보이시면 하나님 기뻐하시고 여러분들을 위로하시고 힘주시는 줄로 믿습니다. 皆さんの心の中にあるものをそのまんま神様にお見せすれば、神様は皆さんを慰めてくださり、力を与えてくださり、罪を許してくださるのであります。 또 하나님은 사명에 따르는 자를 기뻐하십니다. また3番目に神様は使命に従うものを喜んでくださいます。 오늘 시편 말씀 37편을 묵상했는데 하나님께서는 우리의 길을 계획하셨습니다. 그 길을 행하는 것을 하나님 기뻐하신다고 말씀합니다. 今日ですね、キム・ギウン長老さんが読んでくださいました冒頭にですね、詩編を読んでくださいました詩編の37編でありますけれども、神様は私たちは計画を立てるんですけれども、その道をまっすぐしてくださるのは神様ですという内容の詩編でありました。 모든 사람은 하나님의 계획 가운데 창조되었습니다. すべての人は神様のご計画のもとに私たち一人一人を生まれるようにしてくださったんです。 여러분 한 사람 한 사람도 하나님의 목적 가운데 살고 있는 줄로 믿습니다. 皆さんお一人お一人も神様のご計画と目的があって今ここに座っていらっしゃるんです。 그 목적에 따라서 사는 것을 하나님 기뻐하신다고 その 말씀하십니다. 目的に従って生きるとき、神様は目的に従ってよく生きてるなと喜んでくださるんで 자 す。 그렇다면 나는 하나님께서 무엇을 목적으로 나를 만드시고 나는 살고 있는가 여러분 알고 있습니까? 皆さん、それでは神様が皆さんお一人お一人どのような目的を持って皆さんを作りになったかご存知ですか？ 자기의 열악한 환경을 보면서 비관하는 사람도 있습니다. いやそんなこと言ったって自分の環境を見てくださいと言って悲観する方がいらっしゃるかもしれません。 자기 육신의 부족한 것을 보고 실망하는 사람도 い 있습니다. や私のね体がこんなのに健康がこうなのに私がこうなのにというふうに自分の足りないところを見る方がいらっしゃるかもしれません。 여러분 레나 마리아라는 분이 계십니다. 皆さんレーナ・マリアという方がいらっしゃるのをご存知でしょうか？ 여성 고스펠 싱어입니다. 福音歌手でありますけれども、 근데 그분은 태어나면서 두 팔이 없습니다. 彼女はですね生まれた時から両腕がありません。 그래서 모든 것을 발로 물건을 잡고 발로 식사를 하고 그럽니다. ですから2つの足はありますので足で食事もします、運転もします、水泳もします。 이 아이가 태어났을 때 이 부모님들은 굉장히 실망했습니다. この子が生まれた時にですね、ご両親はですね、神様なぜこの子が私の家族に生まれるようにしてくださったんですかと祈りました。 하늘이 무너지는 것 같았습니다. 本当に目の前が真っ暗になるような気がしたからです。 여러분들도 경험이 있을 줄로 알아요. 皆さんもそのような時があるかもしれませんね。 아기가 출산되었을 때 子供が生まれた時に 간호원이 손가락을 하나씩 애기 손가락을 이렇게 접었다 폈다 해봅니다. まず最初にですね、5本の指があるかなというふうにね数えるんですよね。 머리도 이렇게 둘레를 이렇게 재봅니다. そして頭のサイズを測りながら、 우리는 애가 태어나니까 간호원이 저또 오기 됐으네 그러더라고요. うちの娘はですね生まれた時に看護師がですね머리가 좀 크시네요 그랬습니다. 그렇게
정상으로 태어나는 것이 얼마나 감사한가 이런 걸 우리가 느껴본 적이 있을 겁니다. まあサイズが大きい小さいは別としてですね、とりあえずですね、5本の指があるということ、両手両足があるということは感謝のことじゃないでしょうか。 근데 레나 마리아 상이 태어날 때는 이 부모님들이 너무나 마음에 충격이 온 것입니다. まあそのレーナ・マリアさんのご両親は生まれた彼女を見てですね、本当に心に痛みを覚えたと思います。 음식을 제대로 먹지 못하고 울면서 하나님 왜 저에게 하고 기도합니다. そして泣きながら神様、私たち夫婦になぜこのような子、なぜですか、なぜがですかと祈ったそうです。 오늘 하나님께서 그 어머니에게 찾아가 주십니다. 神様はそのお母さんの方に答えてください 그리고 まし 이렇게 말씀하셨대요. た。そして 내가 이 사랑하는 이 아이를 내가 누구에겐가 맡기려고 하는데 내가 너에게 주면 잘 이렇게 키워주겠구나 하고 생각해서 너에게 맡겼다 이렇게 말씀하셨다고 こ 합니다. のレーナ・マリアという娘を私は本当に愛するんだよ。そしてね、この地上に送るとき、誰のお父さんお母さん、誰の家族に送ればよく育ててくれるかなと思ってみたら、あなたのうちに決めたんだよというふうにおっしゃったそうです。 그 위로의 말씀을 받고 얼마나 위로가 되고 기뻤는지 모른다고 합니다. そのことを聞いて、神様の答えを聞いてですね、慰められたそのご両親だと思います。 그리고 이 아이가 자랄 때 다른 아이들과 똑같은 것을 시킵니다. ですからご両親はですね、この子が両腕がないということで他の子と区別して育てず、全く同じ普通の学校に、障害者ではない普通の学校に送り、普通のことを当たり前のようにさせました。 심지어는 애들이 막 달리기 운동을 합니다. 走ることがあるかもしれませんね。 같이 운동을 시킵니다. 子供が走るときは一緒に走りなさいと言いました。 잘 걷지도 못하는 이 아이는 막 배로 기면서 달려갑니다. よくですね、手も使えませんからですね、一生懸命彼女は体を使って一生懸命走りました。 이 아이가 그렇게 다른 애들과 똑같이 자라납니다. この他の子と同じようにできなくても同じことをさせました。 그리고 미국 나중에 장애인 올림픽 대표 선수로 수영 선수로 출전하게 됩니다. そして障害者のオリンピックの水泳の選手に後でなることになります。 후에 나가노 올림픽 대표 때는 나와서 대표로 노래도 부르기도 했습니다. 주제가를 불렀습니다. 長野オリンピックの時にはですね、テーマソングを歌ったりもしました。 그는 자기가 장애인이라고 생각하지 않습니다. 彼女は自分が障害者だと考えたことはないと言います。 자기가 가지고 있는 그들의 모습이 하나님이 주신 목적이요 인생이라고 생각하고 있습니다. 私は他の人とちょっと姿形は違うかもしれないですけども、この形そのまま神様は私をこのままで地上に送ってくださったからだと言います。 우리는 제각기 다른 모습을 가지고 있습니다. 私たち一人一人すべて違うんですよね。 그러나 하나님의 원하시는 것이라면 でも神様が計画してあることがあります。 지금 내가 힘든 이 일이 하나님의 뜻이라면 神様が私たちに今与えてくださっていることが神様のご計画の中にあります。 그 힘든 것을 통과하는 것이 하나님의 뜻인 줄로 믿습니다. この苦しいこと思えることでも神様のご計画であればそこを通過することができるはずです。 하나님은 사명에 따라서 사는 사람을 축복하십니다. 神様は使命に従って生きるものを愛しておられます。 하나님이 또 미소를 띄우실 때가 있습니다. 神様が微笑んでくださる時がまたありますが、 우리가 하나님께 바른 예배를 드릴 때입니다. 私たちが神様に正しい礼拝を捧げする時です。 시편 51편에 보니까 온전한 제사, 바른 제사, 의로운 제사를 드릴 때 하나님 기뻐하신다고 말씀하셨습니다. 詩篇の51編を見ますとですね、正しい礼拝をお捧げする時に神様は喜んでくださるとあります。 의로운 제사는 어떤 제사입니까? じゃあ正しい礼拝、義の礼拝というのはどのような礼拝でしょうか？ 우리는 하나님께 의로운 제사를 드릴 수가 있습니까? 私たちは今正しい礼拝を捧げていると自信を持って言えますか？ 우리는 의롭지 못합니다. 私たちは義であることはできません。 의로운 제사가 되려고 하면 私たちが正しい礼拝、そして義の生贄を捧げようとするのであれば、 우리 안에 예수 그리스도가 없으면 의로운 제사를 드릴 수가 없습니다. 私たちは罪がありますから、その罪を解決してくださるためにイエス・キリストを受け入れなければ私たちは義の生贄を捧げるということは不可能です。 여러분들 마음속에 예수 그리스도가 있습니까? 皆さんの心の中にイエス・キリストがいらっしゃるんですか？ 여러분들은 예수 그리스도를 모시고 예배를 드리고 있습니까? 皆さん今イエス・キリストを心の中に迎えて礼拝を捧げしていらっしゃるんですか？ 내 상황에 맞춰 내 형편에 내 기분에 맞추는 것이 아니라 예수님 중심으로 예배 드려야 될 줄로 믿습니다. 私たちの心の気分によって、状況によって、私の体調によって、気分によって神様に捧げられるものではなく、イエス・キリストを私の心の中に受け入れなければ礼拝は受け取られません。 그것을 보시면서 하나님 기뻐하십니다. 神様は私たちを心の中にイエス・キリストを受け入れて義の生贄を捧げるときに喜ばれるとあり 그런 ます。 자를 하나님
축복해 주신 줄로 そのような 믿습니다. 方は神様祝福せずにはいられないんです。 하나님은 하나님을 경외하는 자를 또 ま 기뻐하십니다. た神様は神を恐れる者を喜んでくださいます。 경외한다는 건 뭡니까? 恐れるということはどういうことでしょうか。 그냥 무서워하는 것이 아닙니다. 怖いということの恐れるではありません。 존경함으로 그분을 따르는 것을 경외한다고 얘기합니다. 恐れるというここで恐れるというか漢字が違いますけれども、その方を尊敬するがゆえにその方の言っていることに従っていくことを意味します。 하나님은 이 세상을 무섭게 심판하시는 그러한 하나님, 모든 것을 다 그렇게 법으로 치리하시는 하나님이 아닙니다. 神様は私たちが罪を犯した、そして堕落したからといってもお前を殺してしまう、裁いてしまうという怖い神様ではありません。 우리를 구원하시려고 율법을 주시고 복음을 주신 줄로 私た 믿습니다. ちの愛したがゆえに立法も与えてくださいましたし、私たちを愛したがゆえにイエス・キリストを送ってくださったのであります。 즐거움으로 그분을 따라야 될 줄로 믿습니다. 私たちはそのような神様が怖いからではなく尊敬に値する方でありますから従うべきなんです。 오늘 항목이 다 합쳐서 한 9개 되는 거예요. 머리에 남은 게 있을지 없을지 메모도 하시면 좋습니다. 하나님도 기뻐하시는 거 있어요. 미소를 띄우실 때에 교회를 보시면서 미소를 띄우세요. 皆さんですね、今いくつ言ったか覚えていらっしゃるか分かりません。9つ申し上げます。神様が喜ばれる、微笑まれるのはですね、教会を見て微笑まれます。 교회를 하나님의 신부라고 표현합니다. 예수님의 신부라고. 教会はイエス・キリストの新婦であるという、花嫁さんであるというふうに言っています。 오늘 남집사님하고 아사미짱은 한국에 웨딩 촬영이라 그래서 원정 촬영을 갔습니다. 今日ですね、ドラムの音が聞こえないなと思ったと思われますけれども、ドラムのナムさんとですね、平山あさみさんが、韓国に行って結婚のですね、記念の撮影をするために今韓国でいっぱい写真を撮っています。 페이스북에 조금 사진을 이렇게 카트로 좀 올려놨더라고요. フェイスブックでちょっとですね、一部分は載せていましたけれども、 오, 남집사님 그렇게 이케맨인지 처음 알았어요, 제가. ナムシツイさんはね、いつでもイケメンですけども、イケメンでしたね。かっこいい写真が上がっていましたけれども、 신부를 바라보는 딱 모습이 사랑이 착 젖어 있습니다. 平山あさみさんをですね見つめる目はもうですね、愛してると書いてありましたね。 신랑은 신부를 향해서 눈을 뜰 수가 없습니다. 新郎はですね、花婿は花嫁から目を離すことができません。 하나님은 예수 그리스도의 신부로 교회를 주셨습니다. 神様はイエス・キリストの花嫁として教会をこの地上に与えてください 그리고 ました。 마지막에 우리가 천국에 들어갑니다. そして私たちが最後に天国に入ります。 천국에 가면요, 여러분, 교회가 안 보입니다. 天国に行きますと、この教会という姿は見えません。 왜 그럴까요? なぜかと言いますと、 이미 교회 안에 들어가 있기 때문에 교회가 안 보이는 もう 겁니다. 私たちは教会に入っていますから教会が見えなくなるんです。 천국 그 자체가 교회의 모습이라는 겁니다. 天国そのものがもうすでに教会であるから、私たちはその中に入ったら見えなくなるんです。 우리는 부족한 것이 많은 사람이 모이는 교회이기 때문에요. 교회도 이 세상에 있는 교회는 많은 부족한 점이 있습니다. 私たちは教会というのは完璧だとは思っていないと思います。なぜならば私たち罪あるものが、不完全なものが集うのがこの地上の教会ですから。 그러나 하늘나라에 가면요, 완벽한 교회가 있습니다. でも天に行きますと完璧な教会になります。 하나님은 이 교회를 신부 삼아 주셨습니다. 教会を神様はお嫁さん、花嫁さんとしてくださるんです。 그래서 교회 안에 속해 있고 교회를 통해서 주님을 만나는 것을 너무나 기뻐하십니다. ですから教会を組織し、また教会の中で神様に救われた民が集まって礼拝するのを神様はすごく喜ばれます。 저도 여러분도 교회의 한 부분인 줄로 믿습니다. 私たちも皆さんもキリストの体の一部分なんでありま 여러분도 す。 교회를 많이 사랑하십시오. 皆さん教会をいっぱい愛しましょう。 교회를 사랑하는 자를 하나님 기뻐하십니다. 教会を愛する者を神様は喜んでおられるからです。 마지막 이제 2개 남았습니다. あ 금방이에요. と2つです。 예, 아침에 고집사님, 목사님 오늘 새벽같이 일어나서 오늘 졸지도 몰라 예고를 하시더라고요. 근데 내가 졸면은 스탠드업 시킬 거야 그랬어요. 자, 8번째입니다. 하나님은요, 주님의 자녀를 기뻐하십니다. 神様は神様の子供ご自身を喜んでおられます。 스바냐 3장 17절에 이렇게 기록되어 ゼ 있습니다. パニヤ書の3章17節には、 너희 하나님 여호와가 너희 가운데 계시니 그는 구원을 베푸실 전능자시라. 그가 너로 인하여 기쁨을 이기지 못하여 너를 잠잠히 사랑하시며 너로 인하여 즐거이 부르며 기뻐하시리라. 아멘. あなたの神主はあなたのただ中におられる救いの勇士だ。主は喜びを持ってあなたのことを楽しみ、その愛によって安らぎを与える。主は高らかに歌ってあなたのことを喜ばれるとあります。 하나님은
자녀 삼으시고 우리를 구원시키시고요. 잠잠히 있을 수 없어서 우리를 보시면서 노래를 한다고 그렇게 기록되어 있습니다. 神様は私たちを神様の子供として救ってくださっただけではなくて、神様の子供としてくださった私たちを見ながら黙っていられなくて、あなたのことを見ながら思わず嬉しくて歌が出るよとおっしゃるんです。 여러분 자녀를 바라보는 부모님의 마음은 얼마나 풍성합니까? 皆さん子供さんいらっしゃると、子供さんを見るその親御さんの心というのはですね、本当に心が豊かになると思います。 하나님은 찬양을 좋아하시는 분이셔서요. 그래서 자녀를 보시면서 흥얼흥얼 막 이렇게 노래를 하시는 분이십니다. 神様はですね、賛美が非常にお好きな方ですので、救った自分の子供を見ながらですね、ふんふんと言いながらですね、鼻歌が出るんですね。 우리는 노래 잘하는 사람도 있고 음치인 사람도 있습니다. 私たちは歌がうまいと言ってもそんな50歩100歩じゃないんですか 그래서 노래하는 방법이 다를 수도 있습니다. ら。ですから歌う方法というのは人それぞれでいいと思うんです。 자녀를 위한 여러분들의 땀과 수고가 노래가 될 것입니다. 皆さんが本当にですね、お子さんに対するその愛が、神様に対する愛と、神様は私たちに対する愛と同じように歌になると思います。 저는 예전에 딸아이가 태어나서 한 2살 됐을 때요, 1살 2살 됐을 때 기저귀를 바꿀 때요, 기저귀를 바꾸는 노래를 만든 적이 있습니다. ミカごめんね、今ここにいないですからね、許可を取りませんけど、いつも許可を取ってからと言われるんですけどね、いませんので、うち娘がいますけれども、娘が1歳ぐらいの時にですね、おむつを変えるじゃないですか。そのおむつを変える時に歌が大体子供好きですからね、おむつを変える歌っていうのを作ったんですね。 그 노래를 아까 하려고 그러니까 미카가 하지 말라고 제발 하지 말라 그래가지고 노래는 안 하겠습니다. 근데 가사 내용이 그렇습니다. 좀 뒤가 좀 찜찜해져서 기저귀를 바꿨더니 기분이 참 좋아졌다. 이런 내용입니다. 娘の許可をですね、まだ歌ってもいいという許可を取ってませんので、歌いませんけれども、その歌詞の内容がですね、ちょっとお尻が気持ちが悪くなったので、そのおむつを変えたら、ああシャワーだというですね、気持ちがいいというそういう感じの 그래서 그 歌 노래를 詞です 부르면 ね。 애가 뒤집어집니다. 딱. その歌だけ 기저귀를 바꾸려고. そのね歌を歌い始めますと、ああ早くおむつを変えてくれと言いながらですね、寝転がるんですよ。 부모는 자녀를 보면서 기뻐합니다. そのようにですね、親というのは子供を見ながら喜ぶもんじゃないでしょ 사실 うか。 우리는 하나님을 찬양하지 않습니까? 神様は私たちは賛美をしますね。 하나님을 즐겁게 찬양을 합니다. 私たちは神様に向かって楽しく賛美をしますけれ 그리고 ども、 성경은 계속 하나님을 찬양하라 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 이렇게 우리에게 말씀하고 있습니다. 私たちが気分が良くても悪くても神様は命令形で賛美しなさいとおっしゃいます。ずっと言ってるんですね。 그래서 간혹가다 우리는 찬양하면서 너무 찬양하니까 찬양하는 것도 지쳐 이렇게 생각하시는 분이 있을지 です 모르겠습니다. からね、なんで教会に来たら20分も賛美するのか、もう礼拝始まる前に20分も歌って疲れるなという方いらっしゃるかもしれませんが、 근데 부모의 입장에서 자녀를 바라볼 때는요, 자녀가 예쁘면요 계속 노래를 해주고 계속 해줘도요 피곤하지 않은 겁니다. でもですね、親が子供を見ながらですね、あやすのに歌を歌ったり、可愛いなと思って歌を歌ったりするときですね、疲れたと感じることがないと思うんです。 하나님 우리를 바라보시면서 우리를 보면서 노래를 해주신다고 말씀하고 있는 겁니다. 私たちがもう神様を賛美しますけども、神様も私たちをご覧になって、ああ可愛い可愛いと言いながら賛美するとおっしゃるんですね。 어떠한 사람에게요? どのような人に？ 하나님의 자녀에게요. 神様の子供だから嬉しいんです。 저와 여러분 하나님의 자녀인 줄로 믿습니다. 皆さんここにいらっしゃる方、皆さん神様の子供だと信じます。 그래서 하나님께서 여러분을 보면서 좋다 하면서 자꾸 노래하십니다. 神様は皆さんをご覧にながら、ああ嬉しいな嬉しいなと賛美なさるんですね。 마지막입니다. 最後です。 히브리서 13장 16절에 보니까요. ヘブル書の13章の16節を見ますと、 오직 선을 행함과 서로 나눠주기를 잊지 말라. 이 같은 제사는 하나님이 기뻐하시느니라. 善を行うことと持ち物を人に分けることと怠ってはいけません。神はこのような生贄を喜ばれますとあります。 하나님 난 예수님을 믿습니다. 神様、私はイエス様を信じま 나는 す。 하나님의 자녀가 神様 되었습니다. の子供になりまし 자, た。 인생이 이것으로 끝나느냐? これで終わるんですか？ 아니라는 거죠. 違います。 신앙생활이라는 것은 信仰生活というのは 예수님을 내 마음속에 모시는 것입니다. イエス様を心に受け入れました。 그걸로 끝나는 것이 아니라는 そ 거죠. れで終わりじゃないです。 그 다음부터는 それからは 그 모신 예수님을 가지고 세상에 나가 선한 행실을 하라는 겁니다. イエス様がなさったように私たちも神様の力を借りて世に出て行って神様のことを行いなさいというん 이 です。 사회에 나가도 많은 사람들이 좋은 일 하시는 분은 많이 있습니다. もちろん社会にですね、ボランティアも福祉いろんないいことをしてらっしゃる方いらっしゃいます。 그런데 우리가 하는 행함과 틀린 것은 바로 내 안에 예수님을 모시고 있느냐 모시고 있지 않느냐라는 でも 것이죠. 大きな違い、私たちの心の中にイエス様がいらっしゃることは全然違うんです。 내 안에 예수님을 모시고 皆さんの心の中にイエス様を受け入れて、 그 예수님을 나타내며 선한 행실을 하는 것을 하나님 참 기뻐하신다고 말씀하고 있습니다. イエス様が望まれる良い行いをすること、それを通して神様の栄光をあがめることができるのであれば、神様はそれを非常に喜んでおられます。
하나님 나라 가는 그날까지 하나님의 그 미소를 계속 바라보시면서 사는 저와 여러분 되기 원합니다. ずっと天国に行くまで神様に微笑み続けていただけるような私たちになりたいと思います。 하나님께서 우리를 바라보시면서 내가 너를 기뻐한다. 내가 너를 가나안 땅으로 적과 꿀이 흐르는 가나안 땅으로 인도하겠다고 말씀하시는 그 약속을 받으시길 주님의 이름으로 축원드립니다. 皆さんお一人お一人にですね、私は父と蜜の流れるカナンの地まであなた方を導きたいんだと約束してくださった、そこまで行かれますように主の皆によって祝福します。 기도하겠습니다.